ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبد الله ورسوله. އެންމެހާ ލޮބުވެތި ބޭފުޅުން، السلام عليكم ورحمة الله وبركاته. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތާ އެއްކޮށް، އަޅުގަނޑުމެންނަށް މިފަދަ މަތިވެރި ރަމަޟާން މަހެއް މި ނިންމާލެވެނީ، ވަރަށް މުހިއްމު މަޢުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ގޮސް. ހަމައެއާއެއްކޮށް، ކުރިން ވެސް ދެންނެވުނު ފަދައިން، މި މަޢުލޫމާތުތަކުގެ ނުވަތަ އަޅުގަނޑުމެންގެ ދީނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކޮށްދެއްވާފާ މިވާ ނުވަތަ ދެއްވާފާވާ މި ޚަބަރުތަކާ އަދި އަގުމާތްވި އިރުޝާދުތަކާ މި ހުރިހާ ކަމެއްގެ އެންމެ ބޮޑު އެއް މަޤްޞަދަކީ މީ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާކޮށް، އަޅުގަނޑުމެން ދާންވީ ހަގީގީ ގޯއްޗަށް، މާނަޔަކީ ސުވަރުގޭގެ ގޯއްޗަށް ވާސިލް ކޮށްދޭ ދިނުމަށްޓަކާ އަޅުގަނޑުމެންނަށް އެހީތެރިކަން ލިބޭނެ ޚަބަރުތަކެއް މީ. އެހެންކަމުން އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ކަމަކަށް ކޮށްލެވިދާނެ ކަމެއް މީ މިފަދަ ހެޔޮކަމުގެ މައްސަރެއް ނިމުމުން. ކީއްވެގެންތޯ އަޅުގަނޑުމެން އަސްލު މި ހުރިހާ ހެޔޮކަންތައްތަކެއް މި މިންވަރަށް މި މާތް މައްސަރުގަ މި ކުރީ؟ ރޭގަނޑުގެ ނިދި ގެއްލުވާލުމާ، ދުވާލުގަޑީގަ އަޅުގަނޑުމެންގެ ބަނޑުތައް ހައިކޮށް ބެހެއްޓުމާ، ގިނަގިނަ ވަގުތުގަ ޤުރުއާން ކިޔެވުމާ، މި ހުރިހާ ޢަމަލުތަކެއް އަޅުގަނޑުމެން ކޮށްފަ، ހަމަ އަޅުގަނޑުމެން ދޫކޮށްލަން ޖެހޭ މަހެއްތޯ މީ؟ އަޅުގަނޑުމެންގެ ނަފްސުތަކާ ސުވާލު ކޮށްލަން ޖެހޭ. ސަބަބަކީ އަޅުގަނޑުމެންގެ އުމުރުގަ، އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަބަދަކު ހެޔޮކަންކަމުގެ މޫސުމެއް ބައްދަލެއް ނުކުރާނެ. އަދި ހަމަ އެއާއެއްކޮށް، އަބަދު މި ހެޔޮކަންކަމުގެ މޫސުން ބައްދަލު ކުރާއިރުގަ އަޅުގަނޑުމެންނަށް ހެޔޮ ޙާލު ނުވަތަ ރަނގަޅު ޞިއްޙަތެއް ލިބިފާވެސް ނުހުރެދާނެ. އެހެންވީމާ، ބުއްދިވެރިންނަކީ ކޮބާކަން ވެސް މިއަދު މި ކުރުކުރު ދަރުސްގަ ކޮންމެސް ވަރަކަށް އިނގިގެން ދާނެ އިރާދަކުރެއްވިއްޔާ. އެހެންކަމުން އެންމެހާ ލޮބުވެތި ބޭފުޅުންނަށް ވަރަށް ބޮޑު އިލްތިމާސެއް މީ ވަރަށް ރަނގަޅަށް ކަނުލާ އަޑުއަހާލުން. ސަބަބަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅަކީ މީ އަޅުގަނޑުމެން އެޔަށް އަޅުގަނޑުމެންގެ ހިތްތައް ސަމާލުކަން ދޭން ޖެހޭ ބަސްފުޅުތަކެއް. އަޅުގަނޑުމެންގެ ޙަޔާތުގަ ހުރިހާ ކަމެއް ޙައްލު ލިބިގެން މިދަނީ އެކަލާނގެ ބަސްފުޅުތަކުން އަދި އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްވާފަވާ އަގުމާތްވި އިރުޝާދުތަކުން. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އަޑުއިވިއްޖެ ޤިޔާމަތްވުމުގެ ޢަލާމަތްތަކުގެ ބައެއް ޢަލާމަތްތަކުގެ ވާހަކަތައް. އަދި އޭގެ ބައެއް ޢަލާމަތްތަކަކީ މީ އަޅުގަނޑުމެންގެ ހިތްތަކަށް ނުވަތަ އިންސާނުންގެ ހިތްތަކަށް ބިރުވެތިކަން ގެނެސްދޭނެ ޢަލާމަތްތަކެއްކަން ވެސް އަޅުގަނޑުމެންނަށް އިނގިގެން ހިނގައްޖެ. ދެން އަޅުގަނޑު ވިސްނާލަންވީ ހަގީގަތުގަ ޤިޔާމަތް ދުވަހަކީ ކިހާ ވަރެއްގެ ނުވަތަ ކިހާ ބިރުވެރި ދުވަހަކަށް ވާނެ ކަމާ މެދުގަ ތަޞައްވަރު ކޮށްލަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ސަބަބަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު ނަބީކަމާއެކު ވަޑައިގެން އެ ޚަބަރު ދެއްވުމުން، ޤިޔާމަތުގެ ވާހަކަ އެކަލޭގެފާނު ބަޔާންކޮށްދެއްވުމުން، ވިދާޅުވުމުން، ކާފަރުންތައް އެންމެ ބޮޑަށް ސުވާލުކޮށް ހެދި އެއް ކަމެއް ކަމުގަ ކީރިތި ޤުރުއާނުގަ ބަޔާންވެގެން އައިސްފަވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، عَمَّ يَتَسَاءَلُونَ. އެބައިމީހުން އެކަކު އަނެކަކަށް ސުވާލުކޮށް އެ ހަދަނީ ކޮން ކަމަކާ ހެއްޔޭ؟ މާނަޔަކީ އެންމެ ގިނައިން ސުވާލުކޮށް ހެދި އެއް ކަންތައް ކަމުގަ ﷲ ތަޢާލާ މި ބަޔާން ކުރައްވަނީ ކޮން ކަމަކާ މެދު ހެއްޔޭ؟ عَنِ النَّبَإِ الْعَظِيمِ، ބޮޑުވެގެންވާ ޚަބަރާ މެދުގައި. އެހެން النَّبَأُ الْعَظِيمަކީ އެއީ ޤިޔާމަތް ދުވަސް ކަމުގަ ތަފްސީރު ޢިލްމުވެރިން ވިދާޅުވޭ. الَّذِي هُمْ فِيهِ مُخْتَلِفُونَ. އެކަމަކާ މެދުގަ އެބައިމީހުން ދެބަސްވާ، މާނަޔަކީ މުއުމިނުންތަކަކާ އަދި ކާފަރުންތަކަކާ. ކާފަރުވާ މީހުން އެމީހުން ޤަބޫލެއް ނުކުރާނެ، އެމީހުން މަޙްޝަރު ކުރެވޭނެ ކަމަށް ޤިޔާމަތް ދުވަހުންނެއް. ދެވަނަ ފަހަރަށް އެމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޙްޝަރު ކުރައްވާ، ސުވާލު ކުރައްވާނެ ކަމަކަށް އެމީހުންނެއް ޤަބޫލެއް ނުކުރާނެ. އެހެންވީމާ އެބައިމީހުން، މާނަޔަކީ އިންސާނުންގެ މެދުގަ ޚިލާފު އުފެދިފަ އޮތް ކަމެކޭ އެއީ. ނަމަވެސް ﷲ ތަޢާލާ ވަޙީ ކުރައްވަނީ، كَلَّا سَيَعْلَمُونَ ثُمَّ كَلَّا سَيَعْلَمُونَ. ހަމަ ހިލާ އެހެނަކުންނެއް ނޫނޭ، އެމީހުންނަށް އެކަން ކަނޑައެޅިގެން އިނގިގެން ދާނެ، ޔަގީންވާނެ ދުވަހެއް އަންނާނެ. ދެންވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، يَسْأَلُونَكَ عَنِ السَّاعَةِ. އެބައިމީހުން ސުވާލު ކުރެޔޭ ކަލޭގެފާނު ގާތުގަ ޤިޔާމަތްވުމުގެ ވަގުތާ ބެހޭގޮތުން، أَيَّانَ مُرْسَاهَا، ކޮން އިރަކުންހޭ އެ ޤިޔާމަތް ވާނީ؟ މާނަޔަކީ އެމީހުން އެކަމާ މެދުގަ ވަރަށް ސުވާލުކޮށް ހަދައޭ. ނަމަވެސް، އޭގެ ޙަޤީޤަތުގަ ޢިލްމު ލިބިގެންވާ ފަރާތަކީ ކާކުކަން ބަޔާންކޮށްދިނުމަށް ﷲ ތަޢާލާ މި އަމުރު ކުރައްވަނީ، قُلْ إِنَّمَا عِلْمُهَا عِندَ رَبِّي. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެކަމުގެ އެނގުން ވަނީ ހަމަ ކަށަވަރުން ﷲ ގެ ޙަޟްރަތުގައި. لَا يُجَلِّيهَا لِوَقْتِهَا إِلَّا هُوَ. އޭގެ އެނގުން ވަނީ ތިމަންކަލޭގެފާނުގެ ރައްބުގެ ޙަޟްރަތުގައި. އެކަން ވުމުގެ މަގު އެކަލާނގެއަށް މެނުވީ ހަމަ އެކަކަށްވެސް، އެކަލާނގެއަށް މެނުވީ ހަމަ އެކަކަށްވެސް އެކަލާނގެ ނާންގަވައޭ. މާނަޔަކީ ސިއްރު ކުރެވިފައި އޮތް ބޮޑުވެގެންވާ ކަމެކޭ އެ ކަމަކީ އެއީ. لَا تَأْتِيكُمْ إِلَّا بَغْتَةً. ތިޔަބައިމީހުންގެ ގާތަށް އެކަން ކުއްލިއަކަށް ނޫނީ ނާންނާނެ. މާނަޔަކީ ޤިޔާމަތްވުމުގެ ވަގުތަކީ އިންސާނުންގެ މައްޗަށް މުޅި މި ކައުނަށް ނުވަތަ މުޅި ޔުނިވާސްއަށް ކުއްލިއަކަށް އަންނާނެ އެއްޗެކޭ އެއީ. ކުއްލިއަކަށް އަންނާނެ އެއްޗެކޭ އެއީ. ނިމިގެން ދާނެ އެއްޗެކޭ އެއީ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، كُلُّ شَيْءٍ هَالِكٌ إِلَّا وَجْهَهُ. ކޮންމެ އެއްޗަކީ ފަނާވެގެން ގެއްލެނިވި ވާނެ އެއްޗެކޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު މެނުވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ ދިރި ދެމިވޮޑިގެންވާ ފަރާތް. އެކަލާނގެ ފިޔަވާ ހުރިހާ އެއްޗެއް ފަނާވެ ގެއްލި ހަލާކުވެގެން ދާނެ. يَسْأَلُونَكَ كَأَنَّكَ حَفِيٌّ عَنْهَا. އެބައިމީހުން ސުވާލުކޮށް ހަދައޭ ކަލޭގެފާނަށް އެކަމުގެ ޢިލްމު ވަރަށް ރަނގަޅަށް އެނގިވަޑައިގަންނަވާނެ ކަމަށް ހީކޮށް، އެމީހުން އެކަމަށް އެހެން ދެކިގެން އެމީހުން ސުވާލުކޮށް ހަދައޭ. ނަމަވެސް، ކަލޭގެފާނު ވިދާޅުވާށޭ، އަނެއްކާވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަކުރާރު ކުރައްވަނީ، قُلْ إِنَّمَا عِلْمُهَا عِندَ اللَّهِ. ކަލޭގެފާނު ވިދާޅުވާށޭ، އެކަމުގެ ޢިލްމު ލިބިވޮޑިގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. وَلَٰكِنَّ أَكْثَرَ النَّاسِ لَا يَعْلَمُونَ. ނަމަވެސް، ގިނަ މީހުންނަށް އެކަމެއް ނޭނގޭ. މިއަދު އަޅުގަނޑުމެން އަޑުއަހާނެ ސައިންޓިސްޓުންނާ މިފަދަ މާހިރުންތައް ދުނިޔޭގެ ނިމުން ވަނީ މިވެނި ތާރީހެއްގައި ނުވަތަ އެމީހުން ބުނެ އުޅުން ބައެއް ތާރީހުތައް މިހާރު ފަހަނައަޅާ ގޮސްވެސްފި. އެހެންވީމަ، އެމީހުން ވެސް އެ ގެންނަ ތިއޮރީތަކަކީ އެއީ ޞައްޙަ އެއްޗެއް ނޫންކަން. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅުގަ މިވަނީ އެއީ އެއްވެސް މީހަކަށް ނޭނގޭނެ ކަމެއްކަން. އެހެންވީމަ ދޮގެއް ނުވާނެ. ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެންގެ ހިތްތަކަށް، މުއުމިނުންގެ ހިތްތަކަށް ޔަގީންކަން އެންމެ ބޮޑަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ބަސްފުޅުގެ ޔަގީންކަން އެންމެ ބޮޑަށް މި ގެނެސްދޭ ކަންތައްތަކަކީ ކޮބައިތޯ؟ އެއީ މި ޢަލާމާތްތައް. އަޅުގަނޑުމެންނަށް މީގެ ބައެއް ޢަލާމާތްތައް ކުރިން ވެސް ދެންނެވުނު ފަދައިން ފެނިގެން ހިނގައްޖެ، ފާއިތުވެ ގޮސްފި މާޒީގަ. އަދި ކުރިއަށް އަންނާނެ ޢަލާމާތްތަކެއްގެ ވާހަކަ ވެސް އަޅުގަނޑުމެންނަށް އަޑު އިވިގެން ހިނގައްޖެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަވޭ، فَهَلْ يَنظُرُونَ إِلَّا السَّاعَةَ أَن تَأْتِيَهُم بَغْتَةً. ހަމަ ކުއްލިއަކަށް އެމީހުންގެ ގާތަށް އެބަހީ، އެ މުނާފިޤުންގެ ގާތަށް ޤިޔާމަތް އައުމަށް މެނުވީ އެމީހުން ފަހެ އިންތިޒާރު އެބަ ކުރޭ ހެއްޔޭ؟ فَقَدْ جَاءَ أَشْرَاطُهَا. ހަމަ ކަށަވަރުން އޭގެ ޢަލާމާތްތައް އަތުވެއްޖެ. ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ މިވަނީ، ފަހެ ހަމަ ކަށަވަރުން އޭގެ ޢަލާމާތްތައް އަތުވެއްޖެ. فَأَنَّىٰ لَهُمْ إِذَا جَاءَتْهُمْ ذِكْرَاهُمْ. ފަހެ އެމީހުންގެ ގާތަށް ޤިޔާމަތް ދުވަސް އަތުވެއްޖެއްޔާ ވެސް، ދެން އެމީހުން ވަޢުޡު ނަޞޭޙަތް ލިބިގަންނާނީ ކޮން ފަދައަކުން ހެއްޔޭ؟ މާނަޔަކީ ޤިޔާމަތްވުމުގެ ވަގުތު ޖެހުނީރުން ނުވަތަ އެ ވަގުތު އައުމުން ދެން އެ ހިސާބަކުން އެ މީހުންނަކަށް އެއްވެސް ފައިދާއެއް ނުކުރާނެ. ފައިދާއެއް ނުކުރާނެ. އޭގެ ފައިދާއެއް އެ މީހުންނަކަށް ނުކުރާނެ. ﷲ ތަޢާލާ އެހެން އާޔަތެއްގަ ވަޙީ ކުރައްވާފަވޭ، وَاقْتَرَبَ الْوَعْدُ الْحَقُّ. ހަމަ ކަށަވަރުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދުފުޅުގެ ވަގުތު ކައިރިވެއްޖެ. وَاقْتَرَبَ الْوَعْدُ الْحَقُّ. ދެން އެ ކައިރިވުމުން އެ ވަގުތުގަ ވެގެން ދާނެ ގޮތެއްގެ ވާހަކަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، فَإِذَا هِيَ شَاخِصَةٌ أَبْصَارُ الَّذِينَ كَفَرُوا. ކާފިރުވި މީސްތަކުންގެ ލޯތައް ހުޅުވި ފެންކަޅިވެގެން ބޮޑުވެގެން ވާ ހުއްޓޭ. މާނަޔަކީ އެ ބިރުވެރި މަންޒަރު އެމީހުންނަށް ފެނުމުން ދެން އެ ވަގުތުގަ އެމީހުންގެ ލޯތައް ބޮޑުވެ އެމީހުންގެ ލޯތަކުން ފެންކަޅިވެގެން ދާނެ. ބިރުވެރި ކަމެކޭ އެއީ. فَإِذَا هِيَ شَاخِصَةٌ أَبْصَارُ الَّذِينَ كَفَرُوا. ދެން އެބައިމީހުން ބުނާނެ، يَا وَيْلَنَا قَدْ كُنَّا فِي غَفْلَةٍ مِّنْ هَٰذَا بَلْ كُنَّا ظَالِمِينَ. ތިމަންމެންގެ މައްޗަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއޭ، ތިމަންމެން ވީ މީގެ ކުރިން ޣާފިލު ބައެއްގެ ގޮތުގައޭ. އަދި ކިއެއްތަ، ތިމަންމެން ވީ އަނިޔާވެރިންގެ ގޮތުގައޭ. މާނަޔަކީ، ﷲ ނަހީ ކުރެއްވި ކަންތައްތައް ކުރާ މީހުންގެ ގޮތުގައޭ. އަމިއްލަ ނަފްސުތަކަށް އަނިޔާވެރިވާ ބައެއްގެ ގޮތުގައޭ. އެހެންވީމަ، އެ ދުވަހުގަ ކާފަރުން ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކާފިރުވި މީހާ، ﷲ އަށް އުރެދުން މީހާ، އެމީހުން ވަގުތުން އިނގިގެން ދާނެ ތިމަންނަމެންނަށް ހުރީ ބޮޑު ހަލާކެއްކަން ދެން މިހާރު. އެހެންވީމަ އެމީހުންގެ ލޯތައް ބޮޑުވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ މިވަނީ، فإذا هي شاخصة أبصار الذين كفروا. ނަމަވެސް، ޤިޔާމަތްވުމުގެ މި ވަގުތު އަންނަ ހިނދުގަ ހަމަ މުއުމިނުންނަށްވެސް އެކަން ދިމާވާނެކަން އެބަ އެނގިގެންދޭ. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފަ މިވަނީ، لا يحزنهم الفزع الأكبر. ޤިޔާމަތް ދުވަހުގެ ބޮޑުވެގެންވާ ސިހުމާ ބިރުވެރިކަން އަދި އެދުވަހުގެ ހިތާމަ އެމީހުންނަކަށް ނުޖެހޭނެޔޭ. އެމީހުންނަކަށް އެދުވަހުގެ ބިރުވެރިކަމެއް ނުޖެހޭނެޔޭ. وتتلقاهم الملائكة هذا يومكم الذي كنتم توعدون. އެބައިމީހުންނާ، މާނައަކީ އެބޭކަލުންނާއި މުއުމިނުންނާ ބައްދަލު ކުރައްވާނެ މަލާއިކަތް ބޭކަލުން ބައްދަލު ކުރައްވާ ވިދާޅުވާނެ، މީ ތިޔަބައިމީހުންނަށް، ތިޔަބޭކަލުންނަށް ނުވަތަ ތިޔަބައިމީހުންނަށް ވަޢުދު ކުރެވުނު ވެގެންވާ، ވަޢުދުވެގެންވާ ދުވަހެއް، މާނައަކީ އުފާވެރިކަމުގެ ދުވަހެއް މީ ތިޔަބައިމީހުން. ކޮންމެއަކަސް އެތަން އެތަން އާޔަތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެދުވަހުގެ ބިރުވެރިކަން ބަޔާން ކުރައްވާ، އެދުވަހުގަ ކާފަރުންނަށް ވެގެންވާނީ ބޮޑު މުޞީބާތަކަށް ކަމަށާ، އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅުތަކަށް ކިޔަމަންވެ ބޯލެނބި މީހުންނަށް އެދުވަސް ވެގެން ވާނީ، އެއީ އެމީހުން ގަބޫލު ކުރާނެ މީ ތިމަންމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޢުދުވެ ވޮޑިގެންވި ދުވަހެއް. އެހެންވީމާ، އަޅުގަނޑުމެން އެ ދުވަހަށްޓަކާ މި މަސައްކަތް ކުރަނީ. އެއްވެސް މީހަކަށް އެ ދުވަސް ވާނެ ނުވަތަ ކޮން ވަގުތެއްކާ ކަމެއް ނޭނގެ. ނަމަވެސް އޭގެ އަލާމަތްތައް ވެސް ފެނިއްޖެ. އަދި އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ފުރިހަމައިން އީމާން ވުމާ އެއްކޮށް، އީމާންކަމުގެ ރުކުންތަކަށް އީމާން ވުމާ އެއްކޮށް، އަޅުގަނޑުމެން ހިތުގެ އަޑިން ގަބޫލު ކުރަން ޖެހޭ މީ އަންނާނެ ދުވަހެއްކަން. މީ މުޅި ޢާލަމްތަކަށް ނުވަތަ މުޅި ކައުނަށް ނިމުމެއް އަންނާނެ ދުވަހެއްކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ދުވަހުގެ ބިރުވެރި ކަންތައްތައް ބަޔާން ކުރައްވަމުން، އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅެއްގަ އައިސްފަވޭ، يحشر الناس، ޤިޔާމަތް ދުވަހު މީސްތަކުން މަޙްޝަރު ކުރެވޭނެ، يوم القيامة حفاة عراة غرلا. މީހުން އޮރިޔާމުން ޚިތާނަ ނުކުރެވޭ ޙާލުގަ އެއްވެސް ފާވާނަކަށް ނާރާ ހުރެ، ޤިޔާމަތް ދުވަހުން އެ ޙާލަތުގަ މީސްތަކުން މަޙްޝަރު ކުރެވޭނެ ޤިޔާމަތް ދުވަހު. ދެން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ކަންބޮޑުވެ ވަޑައިގެން، އެކަމަނާ ޢަޖައިބުވެ ވަޑައިގެން ސުވާލު ކުރައްވަނީ، އޭ ﷲގެ ނަބިއްޔާއޭ! އެހެން ވެއްޖެއްޔާ ފިރިހެނުންތަކުން އަންހެނުންތަކުންނަށް އަދި އަންހެނުން ފިރިހެނުންނަށް ބަލާނެއް ނޫން ހެއްޔޭ؟ ޖަވާބުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ ކީކޭތޯ؟ ނޫނެކޭ ޢާއިޝާއޭ. އެދުވަހުގަ އެއަށްވުރެން މާބޮޑު ބިރުވެރިކަމެއް މީސްތަކުންގެ ހިތުގަ ވާނެ. ކޮންމެ މީހެއްވެސް، ކޮންމެ ނަފްސެއްވެސް ވިސްނާނެ ތިމަންނަޔާ މެދުގަ ދެން ކިހިނެއްތޯ ވާނީ. އެކަމާ މެދުގަ ކަންބޮޑުވެގެން ގޮސް، އެކަމުގެ ބިރުވެރިކަން އެމީހެއްގެ ހިތުގަ އޮތުމުން، އެހެން އެއްވެސް ދިމާލަކަށްވެސް އޭނާ ނުބަލާނެ. އެހެން އެދުވަހުގެ ބިރުވެރިކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާންކޮށްދެއްވަނީ އަޅުގަނޑުމެންނަށް. އެހެންމަ އަޅުގަނޑުމެން މި ވާހަކަ ދައްކާ ކަމަށް ވަނީ ނަމަ، އެތަން އެތަން އާޔަތްތަކެއް، އެތަން އެތަން ޙަދީޘް ބަސްފުޅުތަކެއް އެބަހުރި މި ދުވަހުގެ ބިރުވެރިކަމާ އަދި މި ދުވަހުގެ މުޞީބާތްތަކުގެ ވާހަކަ ބަޔާންކޮށްދިނުމަށްޓަކާ. ކޮންމެއަކަސް، އަޅުގަނޑުމެން ވަކި ވަގުތަކަށް ކަނޑައެޅިފައިވާ ދަރުސަކަށް ވާތީވެ، އަޅުގަނޑުމެން އެބަ ޖެހޭ އެންމެ މުހިއްމު ނުކުތާތައް ހިމަނާލަން. އެހެންކަމުން، ރަމަޟާން މަސް ނިމިގެން ދާއިރުގަ، މިފަދަ އަޅުކަމުގެ މޫސުމެއް ނިމިގެން ދާއިރުގަ އަޅުގަނޑު ވިސްނާލަންވީ، ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ކިހާ މިންވަރަކަށްތޯ ހެޔޮ ކަންތައްތައް، ހެޔޮ ޢަމަލުތައް މި ކޮށްލެވުނީ. ހަގީގަތުގަ ވަރަށް ކުޑަކުޑަ ދުވަސްކޮޅެއް، ގާތްގަނޑަކަށް 30 ދުވަސް ނުވަތަ 29 ދުވަހުގެ ހެޔޮ ކަންތައްތަކެއް އަޅުގަނޑުމެންނަށް ކޮށްލެވުނީ. އަދި ބާކީ އަހަރު ދުވަހުގަ އެބަހުރި ދުވަސްތަކެއް. އެމަ އަޅުގަނޑުމެން ވިސްނާލަންވީ، މި ދުވަސްތަކުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަންވީ ކިހިނެއްތޯ؟ މި ޤިޔާމަތް ދުވަހަށް، މި ބިރުވެރި ދުވަހަށް ތައްޔާރުވުމަށްޓަކާ ހަމައެކަނި ވަކި ދުވަސްތަކެއްގަ ޢަމަލު ކޮށްލައިގެން ނުފުދޭނެކަން ވެސް އަޅުގަނޑުމެންނަށް އެބަ އިނގިގެންދޭ. ސަބަބަކީ ޞަޙާބީ ބޭކަލުން ރަމަޟާން މަހެއް ބައްދަލުވުމުގެ ހަމަސް ދުވަސް ކުރިން އެ ބޭކަލުން ދުޢާ ކުރައްވާ ކަމަށްވޭ، ތިމަންމެން ބޭކަލުންނަށް މި ރަމަޟާން މަސް ބައްދަލުވިޔަ ދިނުމަށް. އެ ބޭބޭކަލުން ރަނގަޅު ޞިއްޙަތުގަ ދުނިޔޭގަ ހުންނަވަނިކޮށް، އަދި ރަމަޟާން މަސް ނިމުމާ އެއްކޮށް ހަމަސް ދުވަސް ވަންދެން އެ ބޭކަލުން ދުޢާ ކުރައްވާ ކަމަށްވޭ، އެ ބޭބޭކަލުން ކުރެއްވި ޢަމަލުތައް ޤަބޫލު ކުރައްވާތޯ. މީ އެ ބޭބޭކަލުންގެ ޢަމަލުފުޅުތައް ހުންނެވި ގޮތް. ނަމަވެސް އަޅުގަނޑުމެން ސުވާލު ކޮށްލަންވީ، އަޅުގަނޑުމެން ކިހާ މިންވަރަކަށްތޯ މި ރަމަޟާން މަހުގަ އަދި ރަމަޟާން މަހަށް ފަހުގަ އަޅުގަނޑުމެންގެ ޢަމަލުތައް ކިހިނެއްތޯ ބެހެއްޓެނީ؟ ދެން ހަމަ އެއާއެއްކޮށް ހަގީގަތުގަ ޤިޔާމަތް ދުވަހަށް ތައްޔާރުވުމަކީ ކޮބައިތޯ؟ އެއީ އަޅުގަނޑުމެންގެ ޙަޔާތުގަ އަންނަ ކޮންމެ ދުވަހެއް، ކޮންމެ ސިކުންތެއްގަ ﷲ މަތިން ހަނދުމަކުރުންމަތީގަ ދެމިހުރުމަށް މަސައްކަތްކުރުން. އެއީ އަސްލު ހަގީގަތުގަ ހަގީގީ ތައްޔާރުވުމަކީ. ހަގީގީ ތައްޔާރުވުމަކީ. ދަތުރަކަށް މިސާލަކަށް މީހަކު ދަތުރަކަށް ތައްޔާރުވާ ކަމަށް ވަނީ ނަމަ، ލިސްޓެއް ހަދައިގެން ދަތުރުމަތީގަ ބޭނުންވާނެ ހުރިހާ އެއްޗެއް ފުރިހަމައަށް ހަމަކޮށްލެވިފަ ހުރިތޯ އެބަ ބަލާލެވޭ. އެ ދަތުރުގެ ވަގުތު ވަރަށް ރަނގަޅަށް ޔަގީންކުރޭ. ފުރަން އޮތް ވަގުތާ އެ ހުރިހާ އެއްޗެއް ޔަގީންކޮށް. އެހެންވީމަ އެއަށްވުރެން ބޮޑަށް އަޅުގަނޑުމެން ޔަގީން ކުރަން ޖެހޭ އެއްޗެއް މީ މި ދުވަސް. މީ އަޅުގަނޑުމެން ކުރާ ދަތުރެއްކަން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ މިވަނީ، މާނައިގަ މިވަނީ، ވާށޭ ތިބާ ދުނިޔޭގަ ދަތުރުވެރިއެއް ފަދައިން ނުވަތަ މަގު ހުރަސްކޮށްލާ މީހެއް ފަދައިން. މާނަޔަކީ ދަތުރުވެރިޔަކީ އަބަދުވެސް އޭނާ ދަތުރުގަ ބޭނުންވާނެ އެންމެ މަދު މިންވަރު ގެންދާނެ މީހެއް. ނުވަތަ އަޅުގަނޑުމެން މިހާރުގެ އިނގިރޭސި ބަހުން ބުނާނަމަ އެންމެ މިނިމަމްކޮށް ބޭނުންވާނެ އެއްޗެއް ނަގައިގެން ދަތުރު ކޮށްލާނެ. އެ ގޭގަ ހުންނަ ހުރިހާ ސާމާނުތަކެއް، ބޭނުންވާނެ ހުރިހާ އެއްޗެއް ނުގެންދެވޭނެ. ގެންގުޅޭ ހުރިހާ އަންނައުނުތަކެއް ނުގެންދެވޭނެ ދަތުރެއްގައި. ވަރަށް ކުޑަ މިންވަރެއް ގެންދެވޭނެ. އެހެންވީމަ އެފަދަ މީހަކަށް ވާށޭ އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާ، ނަސޭހަތް ދެއްވާފަ މިވަނީ. ދެން އަޅުގަނޑުމެން ވިސްނާލަންވީ އެންމެ ހެޔޮވެގެންވާ ޢަމަލުތަކަކީ ކޮބައިތޯ؟ އެންމެ ހެޔޮވެގެންވާ ޢަމަލުތަކަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެއީ ކިތަންމެ މަދުން ކުރެވުނަސް އަބަދުވެސް ދާއިމީ ގޮތެއްގަ ކުރެވޭ ޢަމަލުތައް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅެއްގަ މިވަނީ، أحب الأعمال إلى الله أدومها وإن قل. ﷲގެ ޙަޟްރަތުގަ އެންމެ ލޮބުވެތިކަން ބޮޑު ޢަމަލުތަކަކީ އެއީ ދާއިމީ ގޮތެއްގަ ކުރެވޭ ޢަމަލުތަކޭ، އެއީ ކިތަންމެ މަދު ކަމަށް ވަނީ ނަމަވެސް. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނާލަންވީ، ދުވަސްތައް ފާއިތުވެގެން ދާއިރުގަ އަޅުގަނޑުމެން ހަގީގަތުގަ އެންމެ މަދުން ކޮށްލެވޭނެ މިންވަރަކީ އެއީ ފަރުޟު ނަމާދުތައް. ފަރުޟު އަޅުކަންތައްތަކަކީ އަޅުގަނޑުމެން ކޮންމެހެން ވެސް ކުރަންޖެހޭ އަޅުކަންތައްތަކެއް. ނަމަވެސް އެއަށް ފަހުގަ ދެންވެސް އިތުރަށް ކޮށްލެވޭތޯ ނުވަތަ ދާއިމީ ގޮތެއްގަ ކުރުމުގަ އަޅުގަނޑުމެން ހުންނަން މަސައްކަތް ކުރަންޖެހޭ ހެޔޮ ޢަމަލުތަކެއް. ދެން ހަމަ އެއާއެއްކޮށް އަޅުގަނޑުމެން ޢަޒުމު ކަނޑައަޅަންޖެހޭ ހެޔޮ ޢަމަލުތައް ލަސް ނުކުރަން. ހެޔޮ ޢަމަލުތައް ލަސްކުރުމަކީ އެއީ ޝައިޠާނާގެ ކިބައިން އަންނަ ކަމެއް ކަމުގަ ޢިލްމުވެރިން ވިދާޅުވެފަވޭ. ޝައިޠާނާ އަބަދުވެސް މަސައްކަތް ކުރާނީ ހެޔޮ ޢަމަލުތަކެއް ނުވަތަ ހެޔޮ ޢަމަލެއް ކޮށްލުމަށް ގަސްތުކޮށްފި ކަމަށް ވަނީ ނަމަ، ޢަޒުމެއް ކޮށްފި ކަމަށް ވަނީ ނަމަ، ލަސްކޮށްލަން. އަދި އެބައޮތޭ ދުވަސް، އަދި އެބައޮތޭ ވަގުތު. މިފަދައިން، މިފަދައިން، މިފަދައިން ލަސްކުރަމުން، ލަސްކުރަމުން ގޮސް ވަގުތު ޖެހޭއިރުގަ، ނުވަތަ އެ ވަގުތު ފާއިތުވާއިރުގަ ގިނަ ފަހަރަށް ހަނދާނެއްވެސް ނުހުންނާނެ، ނުވަތަ އެއްކަލަ އޭރުގަ ހުރި ޢަޒުމު އެ ބަލިކަށިވެފަވާނެ. އެހެންވީމަ، ޝައިޠާނާ އަބަދުވެސް މަސައްކަތް ކުރޭ، އަޅުގަނޑުމެން ލަސްކުރުވަން، ހެޔޮ ޢަމަލުތަކުން ދުރުކުރުވަން މަސައްކަތް ކުރޭ. އެހެންވީމަ، ވަރަށް ޚުލާޞާކޮށް ވާހަކައެއް ދަންނަވާލައިފި ކަމަށް ވަނީ ނަމަ، ލޮބުވެތި ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ބޭކަލެއް، އެ ބޭކަލަކު ވިދާޅުވެފަ ވާނެ، އެއްފަހަރަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަނގުރާމަޔަކަށް ވަޑައިގެންނެވިއިރުގަ، ތިމަންނަގެ އުމުރުން އޭރުގަ މީ ޒުވާނެކޭ ތިމަންނަޔަކީ. ތިމަންނަގެ އަތުގަ ދަތުރު ކުރާނެ ސަވާރީތަކެއް ހުއްޓޭ، ހަނގުރާމަޔަށް ބޭނުންވާނެ އާލަތްތައް ހުއްޓޭ. ނަމަވެސް އެކަލޭގެފާނު ހިތަށް އަރާ ވަޑައިގަތީ އެންމެ ފުރަތަމަ ދުވަހުވެސް މާދަމާ އަދި އެބައޮތޭ ތިމަންނަ މި ހުރިހާ ބޭކަލުންނަށްވުރެ، މާނަޔަކީ އެކަލޭގެފާނަށްވުރެން އިސްކޮށް އުޅުއްވި ބޭކަލުން އުމުރުން ދޮށީ ބޭބޭކަލުން. އެމަ ތިމަންނައަށް އަދި އެބައޮތޭ ވަގުތު. ތިމަންނަ އަދި ކުޑަކޮށް ލަސްކޮށްލާނީ. ދެވަނަ ދުވަސް އައިސް، ތިންވަނަ ދުވަސް، ހަތަރުވަނަ ދުވަހަކަށްފަހު ދުވަހެއް ފާއިތުވަމުން ގޮސް ކުއްލިއަކަށް އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ އެކަލޭގެފާނުގެ އެކުވެރި ޞަޙާބީ ބޭކަލުންތައް ނުކުމެވަޑައިގެންނެވި މަންޒަރު، މަދީނާއިން ބޭރަށް ދަތުރު ފެއްޓެވި މަންޒަރު. ދެން އެކަލޭގެފާނު އެނބުރި ގެޔަށް ވަޑައިގެން އަނެއްކާ ތައްޔާރުވާން އުޅުމުން އަނެއްކާވެސް ޝައިޠާނާ ސުވާލު މިކުރަނީ، ސުވާލު އުފައްދަނީ. އެކަލޭގެފާނު ވިދާޅުވަނީ މި ވާހަކަ ކިޔައިދެއްވިއިރު، ކަޢުބް ބިން މާލިކް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، އެވަގުތުގަ ތިމަންނައަށް އަނެއްކާވެސް ނަފްސު ސުވާލު ކުރިއޭ. މިއޮން ހުރިހާ ދުވަހަކު ކިހިނެއްތޯއޭ ތި ހެދީ؟ މިއޮން ހުރިހާ ދުވަހެއް ފާއިތުވެގެން ދިޔައިރު، ފުރުޞަތެއް ނުލިބޭހޭ، ވަގުތެއް ނުލިބޭހޭ ތައްޔާރުވާކަށް. މިހާރުހޭ ހަމަ ތައްޔާރުވާން. އެހެންމަ އެކަލޭގެފާނު އެ ހަނގުރާމައިގަ ނުވަތަ އެ މަތިވެރި ޢަމަލުގަ ބައިވެރިވަޑައެއް ނުގަންނަވާ. އެހެންވީމަ، ދެން އެކަލޭގެފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ހަނގުރާމަޔަށް ފަހުގަ އެނބުރި މަދީނާއަށް ވަޑައިގަތުމުން އެކަމަށް އެދި، އެކަމަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު މިސްކިތްކޮޅުގަ މަޑުކުރެއްވިއިރު، ފަހަރަކު މުނާފިޤުންގެ މީހަކު، ފަހަރަކު މީހަކު އައިސް އެކަލޭގެފާނުގެ އަރިހުގަ މާފަށް ނުވަތަ ޢުޛުރު ހުށަހަޅަނީ. ނަމަވެސް އެދުވަހުގަ ކަޢުބުގެފާނު ވިދާޅުވަނީ، ތިމަންނަގެ ނެތޭ އެއްވެސް ޢުޛުރެއް، އެއްވެސް ޢުޛުރެއް ނެތޭ. އެހެންމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަމުރު ކުރައްވަނީ، ކަލޭގެފާނު ތެދުވެ ވަޑައިގަންނަވާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލޭގެފާނާ މެދުގަ ގޮތެއް އަމުރު ކުރައްވަންދެން ދެން ކިހިނެއްކަން ވާނީ. އެހެންމަ ހުރިހާ މަދީނާގެ ރަށްވެހިންނަށް، އެންމެހާ މުސްލިމުންނަށް، ޞަޙާބީ ބޭކަލުންނަށް އަމުރު ކުރެއްވީ، އެކަލޭގެފާނު އެކަހެރިކޮށްލުމަށް. އެ އަދަބެއްގެ ގޮތުން. ކަޢުބް ބިން މާލިކް ވިދާޅުވަނީ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ތިމަންނާ މަދީނާގެ ތެރޭގަ އުޅުނީމޭ، އެއްމަސް ދުވަސް ނުވަތަ 40 ވަރަކަށް ދުވަސް ވަންދެން ބީރައްޓެއްސެއްގެ ގޮތުގަ. ތިމަންނައަށް އިހުސާސް ކުރެވުނީ، ތިމަންނަ މި އުޅެނީ މުޅިން އެހެން ރަށެއްގަ ހެންނޭ. މުޅިން އެހެން ރަށެއްގަ ހެންނޭ. ތިމަންނަ މީހަކަށް ސަލާމް ގޮވާލާފި ކަމަށް ވަނީ ނަމަ، ސަލާމް ރައްދެއް ނުކުރެޔޭ. ތިމަންނަ އެކަހަލަ ދުވަސްތަކެއްގަ ހޭދަކުރީމޭ، ހިތާމަކުރުމުގަ، އަދަބެއްގެ ގޮތުން. ނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ތައުބާ ޤަބޫލު ކުރެއްވި ކަމަށް ތައުބާ ސޫރަތުގަ ބަޔާންވެގެން އައިސްފަ މިވަނީ. އަދި މުޅި ތައުބާ ސޫރަތަކީ ވެސް އެކަލޭގެފާނުގެ ތައުބާ ޤަބޫލު ކުރެއްވި ކަމުގެ ވާހަކަ ބަޔާންވެގެން އައިސްފަވާ އަދި އެކަމަށް ނަން ދެވިފައިވާ ސޫރަތެއް. ކޮންމެއަކަސް ނުކުތާއަކީ، ހެޔޮކަން ލަސްކުރުމަކީ އެއީ ނުރައްކާތެރި ކަމެއް. އަދި ހެޔޮކަން ލަސްކުރުމުގެ ސަބަބުން ނުވަތަ ފާފައެއް ކުރެވި އެ ތައުބާވުން ލަސްވެއްޖެ ކަމަށް ވަނީ ނަމަ، ތައުބާވުމުގެ ފުރުޞަތު ނުލިބި ހުއްޓާ ދުނިޔެއިން ވަކިވެގެން ހިނގައިދާނެ. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން އެކަލާނގެ ނަހީ ކުރެއްވި ކަންތައްތަކަށް އަރައިގަނެފައިވާ މީހާ ތައުބާ ނުވެއްޖެ ކަމަށް ވަނީ ނަމަ، އެކަމަށް ޢަޒާބު ދެއްވާނެ. އަޅުގަނޑުމެން ޖެހޭ އެކަމަށް ބިރުވެތިވާން. އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ، އަޅުގަނޑުމެން މިފަދަ ހެޔޮކަމުގެ މޫސުމެއްގަ އަޅުގަނޑުމެން ކޮށްލާ ޢަމަލުތައް ބާޠިލްވެ ނުދިޔުމަށް، އަޅުގަނޑުމެން މި ހޭދަކުރި ވަގުތުތަކާ، އަޅުގަނޑުމެންގެ ހަށިގަނޑުން މި ބޭނުންކުރި ބުންވަރުތައް، މި ހުރިހާ އެއްޗެއް ބާޠިލްވެގެން ދާން އެއްވެސް މީހެއް ބޭނުމެއް ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، "ولا تبطلوا أعمالكم." ތިޔަބައިމީހުންގެ ޢަމަލުތައް ބާޠިލް ނުކުރާށޭ. ޢަމަލުތައް ބާޠިލް ނުކުރާށޭ. ޢަމަލުތައް ބާޠިލް ވާނެ ގޮތްގޮތްވެސް އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ، އެކަލޭގެފާނު އިންޒާރު ދެއްވާފަވޭ. އޭގެ އެއް ބަސްފުޅެއްގަ މިވަނީ، "أتدرون من المفلس؟" އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިށީނދެ ވަޑައިގެން އެކަލޭގެފާނު ސުވާލު ކުރައްވަނީ، މުޚާޠަބް ކުރައްވަނީ، ޞަޙާބީ ބޭކަލުންނާ މުޚާޠަބްކޮށް ވިދާޅުވަނީ، ތިޔަ ބޭކަލުންނަށް އެނގިވަޑައިގަންނަވާ ހެއްޔޭ؟ ބަނގުރޫޓު ވެފައިވާ މީހަކީ ކާކުކަން؟ ބޭންކްރަޕްޓް ވެފައިވާ މީހަކީ ކާކުކަން؟ ދެން އެބޭކަލުން ޖަވާބުގަ ވިދާޅުވަނީ، އަހަރުމެންގެ ތެރެއިން ބަނގުރޫޓު ވެފައިވާ މީހަކީ އެއްވެސް ދިރުހަމެއް ނުވަތަ ދިރުހަމެއް، ދީނާރެއް، ދިރުހަމެއް ނެތް މީހާއޭ، ފައިސާއެއް ނެތް މީހާއޭ. އެއީ އަޅުގަނޑުމެންގެ ތެރެއިން ވެސް މިސާލަކަށް މީހަކު މިވެނި މިވެނި މީހަކު ބަނގުރޫޓު ވެއްޖެ. އެހެން ބުނެފިއްޔާ އެގޮތަށް މާނަ ކުރެވޭނެ. ނަމަވެސް އެކަލޭގެފާނު ކީކޭތޯ ވިދާޅުވަނީ؟ "إن المفلس من أمتي." ހަމަ ކަށަވަރުން ތިމަންކަލޭގެފާނުގެ އުއްމަތުން ބަނގުރޫޓު ވެފައިވާ މީހަކީ، "من يأتي يوم القيامة بصلاة وصيام." އޭނާ އަންނާނޭ ޤިޔާމަތްދުވަހު ނަމާދުތަކާ އެއްކޮށް، މާނައަކީ ނަމާދު ކުރާ މީހެއްގެ ވާހަކަ. "وصيام." ރޯދަތަކާ އެއްކޮށް، "وزكاة." އަދި ޒަކާތާ އެއްކޮށް، ޒަކާތް ދީފަވާ މީހެކޭ. ނަމަވެސް، "ويأتي قد شتم هذا." މިވެނި މިވެނި މީހަކާ ބެހޭ ގޮތުން ނުވަތަ މިވެނި މީހެއް ދިމާލަށް އެއްޗިހި ކިޔާފަ އޭނާ ހުންނާނެ. "وقذف هذا." އަދި އެވެނި މީހެއް ގަޒުފުކޮށްފައޭ، އޭނާގެ މިވެނި މީހެއްގެ ބޮލުގަ ޒިނޭގެ ތުހުމަތު ނުވަތަ ފާހިޝް ކަމެއްގެ ތުހުމަތު އަޅުވާފައޭ ހުންނާނެ. "وأكل مال هذا." އަދި އެވެނި މީހެއްގެ މުދަލުން ކައިގެން އޭނަ އުޅޭނީ. ހުއްދަ ނޫން ގޮތުގަ، ހައްގު ނޫން ގޮތުގަ. "وسفك دم هذا." އަދި އެވެނި މީހެއްގެ ލޭ އޮހޮރުވާލާފައި ވާނީ. "وضرب هذا." އަދި މިވެނި މީހެއްގެ ގައިގަ ޖަހާފައި އޭނަ ވާނީ. ނަމަ ދެން ކިހިނެއްތޯ ކަންތައް ކުރެވެނީ އޭނާ މެދުގަ؟ "فيعطى من حسناته." އޭނާގެ ހެޔޮ ކަންތައްތައް އެހެން މީހުންނަށް ބަހާލެވޭނެ. ބަހާލެވުމަށްފަހުގަ އެ ހެޔޮ ކަންތައްތައް އެއްކޮށް ހުސްވެގެން ދިޔުމުން އެހެން މީހުންގެ ނުބައި ޢަމަލުތައް އޭނާގެ އެކައުންޓަށް ޓްރާންސްފާ ކުރެވޭނެ. އެހެން އެއީ އެ ބަނގުރޫޓުވާ މީހަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވަނީ. ނަމާދު ކުރާ މީހެއްގެ ވާހަކަ، ރޯދަތައް ހިފާ މީހެއްގެ ވާހަކަ، ޒަކާތްދޭ މީހެއްގެ ވާހަކަ، އަޅުގަނޑުމެން ވިސްނާލަންވީ މިއަދު މުސްލިމުންގެ ތެރޭގަ ނޫޅޭތޯ މިފަދަ މީހުން. ނަމާދުތައް ކުރާއިރު، ރޯދަތައް ހިފާއިރު، ޒަކާތްދީ ހުރިހާ ހެޔޮ ކަންތައްތަކެއް ކުރާއިރު، މިފަދަ ނުބައި ﷲ ތަޢާލާ ނަހީ ކުރެއްވި ކަންތައްތަކަށް އަރައިގަންނަ މީހުން މިއަދު މަދެއް ނޫން. މިފަދަ މީހަކަށްވާން، ބަނގުރޫޓުވާ މީހަކަށްވާން އަޅުގަނޑުމެން އެދެންތޯ؟ އަޅުގަނޑުމެންގެ ނަފްސުތަކާ ސުވާލުކޮށްލަންވީ. އެއީ އެދުވަހަކީ ބިރުވެރި ދުވަހެއް. އެދުވަހަށްޓަކާ އަޅުގަނޑުމެން ތައްޔާރުވާންޖެހޭ. އަޅުގަނޑުމެންގެ ޢަމަލުތައް އަޅުގަނޑުމެން ބާޠިލުކޮށްލައިގެން ނުވާނެ. އަޅުގަނޑުމެންގެ ޢަމަލުތަކަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށްޓަކާ އިޚްލާޞްތެރިކަމާއެކު ކުރެވޭ ޢަމަލުތަކެއް ކަމުގަ އަޅުގަނޑުމެން ހަދަން މަސައްކަތް ކުރަންޖެހޭ. އެހެންވީމާ ބުއްދިވެރިންނަކީ ކޮބައިތޯ؟ ބުއްދިވެރިންނަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވި ފަދައިން، "الكيس من دان نفسه." ޢަރަބި ބަހުގަ ކައްޔިސްއޭ މި ކިޔަނީ ބުއްދިވެރިޔާއޭ. ބުއްދިވެރި މީހަކީ އޭނާގެ ނަފްސު ހަވާ ނަފްސަށް ތަބާ ނުވެ، وعمل لما بعد الموت، މަރުވުމަށްފަހުގަ ދެން އޮތް ޙަޔާތަށްޓަކާ ޢަމަލުކުރާ މީހާ އެއީ ބުއްދިވެރިޔަކީ. والعاجز، އަދި ނުކުޅެދުންތެރިޔަކީ، من أتبع نفسه هواها، އޭނާގެ ހަވާ ނަފްސަށް ތަބާވެ، މާނަޔަކީ އޭނާގެ ނަފްސު އޭނައަށް ދައްކައިދިން ގޮތް، އޭނާގެ ނަފްސު އޭނައަށް އަމުރުކުރި ގޮތް، އޭނާގެ ނަފްސު އެދޭ ގޮތްގޮތަށް ޢަމަލުކޮށްފަ، وتمنى على الله الأماني، ނުވަތަ وتمنى على الله، އޭނާ ﷲ ގެ ޙަޟްރަތުން ހެޔޮ ކަންކަމަށް އެދުމެއް. އެއްވެސް ހެޔޮ ކަންތައްތަކެއް ނުކޮށް، ނުވަތަ ޤިޔާމަތް ދުވަހަށްޓަކާ މަސައްކަތެއް ނުކޮށް، ތިމަންނަޔަށް މިވެނި ގޮތެއް ވާނެ، ނުވަތަ ތިމަންނަޔަށް ހެޔޮ ގޮތް އުއްމީދު ކުރާ މީހެއް އެއީ ނުކުޅެދުންތެރިޔަކީ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވި ބުއްދިވެރިން ފަދައިން ވާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭ. ޤިޔާމަތް ދުވަހުގެ ބިރުވެރިކަން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާ، އެކަލޭގެފާނު ޙަދީޘް ކުރައްވާފަވޭ، تدنى الشمس يوم القيامة من الخلق حتى تكون منهم كمقدار ميل. ޤިޔާމަތް ދުވަހުން އިރު ގެނެވޭނެ މިވެނި މިންވަރަކަށް. އެއްބައި ޢިލްމުވެރިން ވިދާޅުވޭ، އެއީ ލޮލުގެ ފެނުން ގޮސް ނިމޭ ހިސާބަށް، އެ ހިސާބަށް އިރު ގެނެވޭނެ އެންމެހާ މަޚްލޫޤުންތަކުގެ ކައިރިއަށް. ދެން އެމީހުން އެ ހޫނުގެ ސަބަބުން ހިއްލާ ދާ، އެ ދަލުގެ ތެރޭގަ އެމީހުން ވާނެ. އެއީ އެމީހެއް ކުރާ ހެޔޮ ޢަމަލުތަކުގެ މައްޗަށް ބިނާވެފައޭ ވާނެ. އޭގެ ތެރެއިން ބައެއް މީހުން ތިބޭނެ، އެމީހުންގެ ތަނބިކަށްޓާ ހަމަޔަށް އެމީހުންގެ ގައިން އޮހޮރޭ ދަލުގެ، އެ މިންވަރަށް އެމީހުންގެ ގައިގެ ތަނބިކަށްޓާ ހަމަޔަށް ހުންނާނެ ދާ. އަނެއްބައި މީހުންގެ ކަކުލާ ހަމަޔަށް، އަނެއްބައި މީހުންގެ އުނަގަނޑާ ހަމަޔަށް، އެހެން ގޮސް އަނެއްބައި މީހުން އެމީހުންގެ ތުންފަތާ ހަމަޔަށް ޣަރަޤުވެ ޣަރަޤުވެ ހުންނާނެ އެމީހުން އެ ދަލުގެ ތެރޭގަ، އެ ހޫނުގެ ތެރޭގަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެހެން ޙަދީޘް ކުރައްވާ އެކަލޭގެފާނުގެ ތުންފަތްޕުޅަށް އިޝާރަތް ކުރެއްވި ކަމަށްވޭ. އެހެންވީމަ އެ ދުވަހުގަ އެޔޮން ހޫނު ދުވަހު ނުވަތަ އަޅުގަނޑުމެން ތަޞައްވަރު ކޮށްލަން މަސައްކަތް ކުރަންވީ، މެންދުރު ގަޑީގަ ނުވަތަ އެންމެ ހޫނު ގަޑީގަ ބޭރަށް ނުކުމެލަން. އަޅުގަނޑުމެން ބޭނުމެއް ނޫން މިނެޓެއް ވަރު ވެސް ބޭރުގަ މަޑުކޮށްލާކަށް. ނަމަވެސް އެ ދުވަހުގަ މި މިންވަރަށް މި ޙާލުގައި އިންސާނުންތައް ތިބޭނެ. މި ޙާލުގަ އިންސާނުން ތިބޭއިރުގަ ހިޔާވަހިކަމެއް ވެސް ވާނެ. ފިނިވެގެންވާ އަރާމު ހިޔާވަހިކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރެއްވި އެންމެ ބޮޑު މަޚްލޫޤުގެ ދަށުގަ އެ ހިޔާވަހިކަމުގަ ވާން އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، سبعة يظلهم الله في ظله يوم لا ظل إلا ظله. ހަތް ބާވަތެއްގެ ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ ހިޔާވަހިކަމުން ހިޔާވަހިކަން ދެއްވާނެ، يوم لا ظل إلا ظله. އެ ދުވަހުގަ އެކަލާނގެ ދެއްވާ ހިޔާވަހިކަން ނޫނީ އެހެން އެއްވެސް ހިޔާވަހިކަމެއް ނޯންނާނެ. އެހެން އެއްވެސް ހިޔާވަހިކަމެއް ނޯންނާނެ. ދެން އެކަލޭގެފާނު ބަޔާން ކުރައްވަނީ ހަތް ބާވަތުގެ މީހުންނަކީ ކޮބާކަން. إمام عادل، ޢަދުލުވެރި ވެރިއެއް. وشاب نشأ في عبادة الله، ޒުވާނެއް އޭނާގެ އުމުރު ދުވަސް ނުވަތަ އޭނާގެ ޒުވާންކަން ﷲ އަށްޓަކާ ހޭދަކޮށްލާ. ورجل قلبه معلق بالمساجد، އަދި ފިރިހެނެއް އޭނާގެ ހިތް އަބަދުވެސް ގުޅިފާވަނީ މިސްކިތާ. މާނަޔަކީ މިސްކިތަށް އެރުމަށް ލޯބިކުރޭ، އަބަދުވެސް އަޅުކަންކަމަށް ލޯބިކުރޭ، ނަމާދު ގަޑި ޖެހޭތޯ އިންތިޒާރު ކުރޭ، ނަމާދު ގަޑި ނިމުމަށްފަހުގަ ދެން އޮތް ނަމާދު ވާނީ ކޮން ވަގުތެއްތޯ އޭނާ ބަލާ އެ ނަމާދަށް އައުމަށް ޝައުގުވެރިވޭ. ورجلان تحابا في الله، އަދި ދެމީހަކު، އެ ދެމީހުން ލޯބިވަނީ ﷲ އަށްޓަކާ. އެއްވެސް ދުނިޔެވީ މަންފާޔަކަށްޓަކާ ނޫން، ނުވަތަ މަގާމެއްގެ ސަބަބަކުންނެއްވެސް ނޫން. ހަމަ ﷲ އަށްޓަކާ މުސްލިމަކަށް ވީތީވެ ވާ ލޯބި. ورجل دعته امرأة ذات منصب وجمال فقال إني أخاف الله. ފާޙިޝް ކަމަކަށް ގޮވާލާ އަންހެނެއް އެ ގޮވާލާ ހިނދުގަ އެކަމަށް އިޖާބަ ނުދީ. رجل تصدق بصدقة فأخفاها حتى لا يعلم شماله ما تنفق يمينه. އަދި ހޭދަކުރާ މީހެއްގެ ވާހަކަ، އޭނާ ކަނާތުން ހޭދަކުރާ އެއްޗެއް ވާތަށްވެސް ނޭނގޭހާ ސިއްރުން، މާނަޔަކީ އިޚްލާޞްތެރިކަމާ އެއްކޮށް، އެއްވެސް ދެއްކުންތެރިކަމެއް ނެތި ﷲ އަށްޓަކާ ހޭދަކުރާ މީހެއްގެ ވާހަކަ. ورجل ذكر الله خاليا ففاضت عيناه. އަދި ހަތްވަނަ މީހާ، ﷲ މަތިން ހަނދުމަކުރާ މީހާ އެކަނިވެރިކަމާ އެއްކޮށް، މީހުންތައް ނޫޅޭ ހިސާބުގަ ﷲ މަތިން ހަނދުމަކޮށްލާ، އޭނާގެ ލޮލުން ކަރުނަ ފައިބައިގެން ދާ މީހާއެއް. މި ހަތްބާވަތުގެ މީހުންނަށް އިރު މިހާ ހިސާބަށް ގެނައިފަވާއިރުގަ، މި ހޫނުކަމުގެ ތެރޭގަ އެންމެހާ މީސްތަކުން ވާއިރުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދެއްވާ ފިނި އެ ހިޔާވަހިކަމުގަ މި ހަތްބާވަތުގެ މީހުން ވާނެކަން އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފައި. ކޮންމެއަކަސް އެ ދުވަހަކީ އެއީ ބިރުވެރި ދުވަހެއް. އެ ދުވަހަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްކުރަން ޖެހޭ. އެ ދުވަސް މަތިން ހަނދުމަ ނައްތާލައިގެން ނުވާނެ. އެއީ އަންނާނެ ދުވަހެއްކަން އަޅުގަނޑުމެން ހިތުން ތެދުކޮށް ޤަބޫލު ކުރަން ޖެހޭ. އެންމެ ބޮޑު ޤަބޫލު ކުރުމުގެ ޢަލާމާތަކީ އެއީ އަޅުގަނޑުމެންގެ ޢަމަލުތައް. އަޅުގަނޑުމެންގެ ޢަމަލުތައް. އެންމެ ފަހު ވާހަކައެއްގެ ގޮތުން ހަމަ ހިނގައިގެން ދިޔަ ވަރަށް ކުރުކުރު ޙާދިސާއެއް އެއީ. އެއްދުވަހަކު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞަޙާބީ ބޭކަލުންގެ މަޖިލިސެއްގަ އިންނަވަނިކޮށް، މީހަކު އައިސް، އަޢުރާބީންގެ ތެރެއިން ސަހަރާގެ ތެރޭގަ އުޅޭ މީހަކު އައިސް، ވަރަށް ކުއްލި ސުވާލެއް ކުރަނީ، متى الساعة؟ ކޮންއިރަކުންހޭ ޤިޔާމަތްވާނީ؟ ކޮންއިރަކުންހޭ ޤިޔާމަތްވާނީ؟ ރިވާޔަތްތަކުގަ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ އަޅުގަނޑުމެން އަޑުއަހާނެ ވަރަށް މަޝްހޫރުކޮށް، މިސްކިތަށް ވަދެ ކުޑަކަމު ދިޔަ މީހެއްގެ ވާހަކަ. އެއީ އެމީހާ. އަނެއްކާވެސް އައިސް ވަރަށް ކުއްލިއަކަށް ސުވާލެއް މިކުރަނީ. ނަމަވެސް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސީދާ ޖަވާބު ނުދެއްވާ ސުވާލު ކުރައްވަނީ، ماذا أعددت لها؟ ތިބާ އެ ދުވަހަށްޓަކާ ތައްޔާރުކުރީ ކޮން ކަމެއްހޭ؟ އެ ސުވާލުގެ ޖަވާބަށްވުރެން މުހިއްމު ކަމެއް އެއީ. މި ސުވާލުގެ ޖަވާބު ނުވަތަ މި ސުވާލުގެ ޖަވާބަށްވުރެން އަޅުގަނޑުމެންނަށް ވެސް މުހިއްމު އެބަ ހަމަ މި ސުވާލު، ކޮން ކަމެއްތޯ އަޅުގަނޑުމެން އެ ދުވަހަށްޓަކާ ތައްޔާރުކުރީ؟ ماذا أعددت لها؟ ދެން އޭނާ ހަނުހުރުމަށްފަހުގަ ބުނާނެ، لا شيء، އެއްވެސް އެއްޗެއް ނޫނޭ. ނަމަވެސް، إلا أني أحب الله ورسوله. ތިމަންނާ ﷲ އާ އެކަލާނގެ ރަސޫލާ ދެކެ ލޯބިވަމޭ. ތިމަންނާ ﷲ އާ އެކަލާނގެ ރަސޫލާ ދެކެ ލޯބިވަމޭ. އެހެން އެކަލޭގެފާނަށް ދެންނެވުމުން، ދެން އެކަލޭގެފާނު ޖަވާބުގަ ކީކޭތޯ ވިދާޅުވަނީ؟ أنت مع من أحببت. ތިބާ ވާހުށީ ޤިޔާމަތްދުވަހުން ތިބާ ލޯބިވާ މީހާ އެކުގައޭ. ކޮންފަދަ އުފާވެރި ޚަބަރެއްތޯ؟ އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެކެ ލޯބިވަން. ނަމަވެސް ލޯބިވުމުގެ ޢަލާމާތަކީ ކޮބައިތޯ؟ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިކަން ބަޔާންކޮށްދެއްވާފަވޭ. قل إن كنتم تحبون الله فاتبعوني. ކަލޭގެފާނު ވިދާޅުވާށޭ، ތިޔަބައިމީހުން ﷲ ދެކެ ލޯބިވާ ކަމަށް ވަނީނަމަ، ތިމަން ކަލޭގެފާނަށް ތަބާވާށޭ. އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރެއްވި އަމުރުފުޅުތަކަށް އަޅުގަނޑުމެން ތަބާވާންވީ. އެކަލޭގެފާނު ނަހީ ކުރެއްވި ކަންކަމުން ދުރުހެލިވާންވީ. އެކަލޭގެފާނު ނުރުހުންތެރިވެވަޑައިގަންނަވާ ކަންކަމުން އަޅުގަނޑުމެން ދުރުހެލިވާންވީ. އެކަލޭގެފާނު ދެއްވާފަވާ ކޮންމެ އިރުޝާދެއްގަ ހިފޭތޯ އަޅުގަނޑުމެން ގަދަޔަށް މަސައްކަތްކުރަންވީ. އޭރުން އަޅުގަނޑުމެން ޤިޔާމަތްދުވަހުން އިރާދަކުރެއްވި އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްއާ އެކުގަވާ ބައެއްކަމުގަ އަޅުގަނޑުމެން ވެގެންދާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން ކުރާ ޢަމަލުތައް ޤަބޫލު ކުރައްވާ، އަދި އަޅުގަނޑުމެންނަކީ ތާ އަބަދަށް ހެޔޮ ޢަމަލު ކުރުންމަތީގަ ދެމިހުންނަ ބައެއްކަމުގަ ލެއްވުން، އަދި އަޅުގަނޑުމެންނަށް ހެޔޮ ޢަމަލު ކުރުމުގެ ތައުފީޤު އެކަލާނގެ ދެއްވުން. وسبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، ونستغفرك ونتوب إليك.